진짜 북조선에서 조선에서 와가지고 아무것도 모르면서 이 신문에 이렇게 나온 것도 믿지 않는다 이런다면 노동신문인가 하지 뭐. 시청자 여러분 안녕하세요. 네, 또 찾아왔습니다. 네, 제 발로 왔습니다. 네, 오늘도 우리 네. 예쁜 양진희 씨랑 네. 함께 하는데요. 네. 오늘은 저희가 아까 이렇게 얘기를 해보다가 네. 그 이제 한국에서 적응하기가 처음에 왔을 때 좀 힘들어가지고 맞아. 어려워가지고 네. 썩어지게 힘들었습니다. 기차게 힘들었어요. 처음에 왔을 때는 누구나 다 한국 사람들 우리 보면 야 저 쑥빵매 아야 이렇게 말할 모절싸 텐데 예. 모절싸하고 쟤 쑥빵매 같다 야. 쑥빵매를 안 해요, 오늘. 행패 없이 모자라고 있지. 형패 없구나 애가 애가 정시 가치로 했구나. 그치, 그치. 예. 그 정도로 조금 우리가 좀 올바안했던 얘기들을 좀 해보려고. 우리 좀 올바안했잖아요 처음에 그쵸. 왔을 때. 한이는 네. 한 7년 전에 왔잖아. 네. 근데 적응할 때 조금 힘들었던 거. 저는 처음에 한국 왔을 때 뭐가 제일 힘들었냐면은 열심히 살면 다 되는 줄 알았어요. 아이디, 그치. 저는 뭔가 내가 진짜 뼈 빠지게 일하면 모든 게 다 되는 줄 알았어요. 근데 그게 아니더라고요. 하나원에서 그 개비아 주제. 근데 하나를 떠나가지고 그러니까 어릴 때부터 생각한 게 뭐냐면 중국에서도 열심히 사니까 누군가를 나를 인정해주기 때문에 한국에서도 내가 열심히 살면 인정해주는구나 요렇게 생각하고 딱 그 처음에 제가 그 회사에 들어가가지고 거짓말하고 그거 핸드폰 그 반도체 들어가가지고 거의 한 일주일 만에 제가 표준 수량이 2,500개에서 5,000개를 올렸어요. 확. 뭐 이게 얘래. 진희 씨는 그런 새끼가. 진희 씨는 일을 왜 이렇게 잘하는 거야? 글쎄. 근데 얼굴은 되게 생산적, 네. 혁명적으로 얼굴은 클럽에서 네. 이렇게 막 엉치를 벨벨 벨벨 보고 꼬면서. 가슴은 싹 내밀고 이렇게 네. 생겼는데 나 그치. 주유미 TV에서 네. 진짜 너무 부끄럽습니다. 가슴을 막 이제 어떻게 한다고요? 그럼 저 냅니다. 저 가슴을 언니, 내 진짜 야 창피해 죽겠습니다 진짜. 근데 잼가 이 유미라네 잼가 카메라만큼의 인간의 못할 소린 다 하면서 저는 카메라만 깨면 네. 이렇게 좀 잘하지. 그럼 뭐 뭐 여성에서 아니 클럽에서 뭐 가슴 내밀고 엉치 꼬고 뭐 이거 뭐 나쁜 클럽에서 말이야? 어째 가슴을 내밀고 엉치 꼽니까 네. 야. 아니 그러니까 진이를 봤을 때는 싸우지 약간 말자. 이렇게 널세? 약간 네. 이제 아, 좀 좀 날라리 좀, 그러니까 일하고는 날라리. 되게 멀어 보여. 네, 그래서 제가 거기를 입사를 합니다. 입사를 해가지고 제가 이렇게 수량에 올린 계기는 거기 그 표지판에 봤더니 기본 수량의 표준 수량의 그 반을 넘어서면은 한 달에 8만 원이란 보너스가 더 나오더라고요. 달라. 그거를 딱 탐내가지고 내가 이거를 올려야 되겠다 생각해가지고 일주일 만에 표준 수량을 넘어가지고 5,000개를 찍어버려요. 핸드폰에 그거 액정을 찍는 거. 그랬더니 주변에서 와가지고 이렇게 언니들이 이거 텃세 많이 쓰더라고요. 되게. 텃세 장사하는 선배님들이 한국 언니들이. 와가지고 야 적당히 해라 그러는 거예요. 오 진짜? 뭐야 얘는. 그러니까 저는 좀 뭐라 해야 되나 어릴 때부터 북한에서 보니 뭔가 되게 당당하고 당돌했어요. 그러니까 나는 잘못을 안 했으면은 이렇게 그러니까 대가리를 쳐들고 그냥 뻣뻣하게 할 말을 다 하고 산다는 거죠. 그건 그쵸. 맞아. 네, 우리도 그래가지고 그래요. 뭔데 이게 해가지고. 그래서 싸가지 없다는 소리 많이 들었죠. 완전 싸가지 저 없지. 자식 내가 없다고. 그랬다니까. 제시 때가리 없다. 아니 언니가 와가지고 그러는 거에서 야 적당히 해가 뭘 적당히요? 그랬더니 저기 진짜. 네, 그러니까 뭘 적당히요? 그렇게 그랬더니 하게 돼. 진짜 당돌하다. 네, 아니 저는 적당히 해가지고 좀 몰라가지고 뭘 적당히 해야 되는지 지금은 안 몰라가지고 아 지금은 적당히 안 해라. 그랬죠. 근데 그때는 그랬었지. 지금은 안 지금도 그런데. 저는 잘못 안 한 거면 저는 그냥 같이 오. 되더라고요. 그러니까 잘못 안 한 건 그럴 수 있는데 나는 얘 공감하는 게 왜냐면 나도 네. 예전에 회사 다닐 때 음. 그렇게 했었어요. 이제 언니들이라는 게 다 주부들이거든요. 그래가지고 그래. 나한테 뭐 이제 일을 당연히 잘 못하는데 뭐 월급도 뭐 똑같이 받고 뭐 아무튼 여러 가지가 있었어. 그래가지고 자기네가 나를 왕따시키고 나한테 뭐 그렇게 하면 나는 하라는 거를 하고 있는데 뭘 왜? 사장님이 내가 월급 그만큼 달래서 사장님이 시간을 채워가지고 그만큼 주는 건데 뭐가 문제냐. 당당하게 난 진짜 그랬어요. 근데 지금 생각하면은 지금 만약 그런 상황이었다 그러면 그렇게 대처를 안 하지. 그때는 내가 모르는 것도 있었지만 사람을 이렇게
탁탁 쏘면서 싸가지 없게 대하는 거를 그가 어떤 건지 몰랐단 말이에요. 잘 사회에 대해서 잘 몰라서 그랬었지. 저는 그래서 적당히 하려가지고 뭘 적당히 해야 되나 이렇게 물어봤더니 야, 너 지금 들어온 지 얼마 됐는데 그렇게 편식을 너무 부르면은 우리는 뭐가 되냐 그러는 거예요. 그리고 남이 쉴 때는 쉬어야 되지 너는 쉴 때는 쉬지 않고 그냥 일을 하면 안 된다는 거예요. 아니 그거는 사회생활에서 그건 맞아. 잘못됐다는 거예요. 그래서 혹시 저한테 8만 원 줄 거예요? 오. 네. 내가 왜 일을 하는지 아냐고요. 나는 지금 1살짜리 아기가 있고 북한엔 지금 나는 북한에서 왔고 북한인 오빠도 돈 보내줘야 되는데 나는 똑같이 언니들을 똑같이 쉬고 싶은데 나는 왜 못 쉬냐면은 돈이 더 필요하기 때문에 나는 이게 진짜 쉬고 싶은데도 불구하고 나는 이렇게 또 남아서 일을 하는 거다. 나도 힘들다고. 8만 원 더 안 줄 거면은 이런 말 하지 말라고. 내가 언니한테 8만 원 달라는 거 아니잖아. 내가 열심히 일해서 내가 8만 원 벌어가는데 왜 언니가 나한테 보탬도 안 주면서 와서 이래라 저래라 감내라 뱀나라 하는 거야. 그렇다고 여기 사장이에요? 뭐예요? 너무 잘했다. 책임자예요? 같은 직원으로서 응원해줄지 못할 망정 네가 왜 나한테 와가지고 일전 한 푼도 보태 안 주면서 나를 뭐라 하냐 말하지 말라고 말하지 말고 미친년 혼자서 막 중얼 좀 뭐라고요? 아니야 이렇게 가더라고요. 그러더니 그냥 지들끼리 뭐가 이렇게 막 숨도숨도 가더니 거의 일주일 동안 저를 왕따시킨 것 같아요. 맞아. 그래 그나 말거나 그래 나는 그냥 잘했어. 꾸준히 그냥 나는 쉬지 않고 계속 일을 했어요. 그냥 당당하게. 그러다 한 일주일 넘어서 언니들이 하나하나 와가지고 근데 저한테 그냥 먼저 말을 거는 거예요. 야, 너 처음에는 솔직히 재수없었어. 그러니까 우리 맞아, 생각도 좀 맞아. 해야 되지. 너 그렇게 막 하면 맞아. 사회생활 그렇게 못해. 그치, 그러는 거야. 사회생활은 그렇지. 언니야, 나 돈이 필요해. 언니는 지금 아가씨라서 모르겠지만 나는 엄마야. 나는 지금 엄마하고 돈이 필요하고 지금 엄마도 지금 아프셔가지고 엄마 병원부터 내야 되고 돈이 필요하기 때문에 나는 간절하기 때문에 이렇게 일하는 거 나도 쉬고 싶어. 그렇지. 내 사정을 알지 못하면서 언니들 와가지고 왜 이렇게 하냐고. 그러니까. 그때가 가장 힘들었을 그래가지고 좀 그렇지만 너 좀 재수없었어 그러는 거예요. 그래서 이렇게 막 친하게 지냈어요. 근데 그때 좀 내가 당돌하게 놀아지 않았다면은 그냥 왕따로 쭉 들고 그냥 밀고 갔을 것 같아요. 그렇지 만만하게 그냥. 그렇지 맞아. 나는 처음에 왔을 때 우리 직업 지금- 찾을 때가 힘들었어요. 직업 찾을 때 이제 이제 회사 생활이 어떤 건지도 모르고 그 지니 씨도 회사 생활이라는 게 이게 어떻게 보면은 당당하다고 말할 수도 있지만 한국 사회에 회사 생활을 적응을 못해서 그렇게 대처를 그렇지. 한 거거든요. 이게 그럴 수도 어떻게 보면 있지. 왜냐면 똑같은 직원 입장에서 비슷하게 가야 되는데 월등하잖아. 그러면 다른 사람들이 그런 체면이 있는 것처럼. 근데 나도 마찬가지였어요. 난 직업을 처음에 어떤 직업이 있는지를 몰랐어요. 그러다 보니까 PC방 알아봤는데 PC방에서 말투가 이상하니까 좀 전에 전화했을 때는 바로 좀 이따 전화 드릴게요 하고 사람이 안 구해졌다 그러더니 좀 이따가 한두 시간 기다리는데 전화가 안 와요. 그래가지고 다시 전화를 했지. 그러니까 구세를 구했다는 거예요. 그래서 좀 전에는 아이고 했다면서요. 막 이러니까 구했다면서 끊는 거예요. 근데 그때는 그게 뭔지 몰랐어요. 그리고 다른 직업을 찾을 때 마찬가지야. 전화를 하니까 이 말투 때문에 안 되더라고요. 맞아. 그리고 어떤 직업이 막 있는지를 몰랐어요. 전 심지어 그 건물 청소하는 거 거기도 전화를 했어요. 근데 그것도 나이 어려서 안 거기 된다더만. 그때 20대 때. 네, 그때 21살 때 나이가 또 어려가지고 또 안 된다더만 거기서는 막 희한해하는 거예요. 그러니까 나는 식당 뭐 이런데 다 해봤어요. 내가 아는 직업이라는 거는 미용실, 식당, 그다음에 뭐 이제 길 가다가 뭐 PC방 뭐 이런 거밖에 모르고 다른 일반 회사나 뭐 다른 직업에 대해서 몰랐단 말이에요. 그래가지고 마지막으로 전화했던 게 이제 직업 찾기가 제일 어려웠어요. 유흥업소 전화했는데 그 유흥업소인 거 몰랐어요. 그 벼룩시장 보니까 맞아 유흥업소가 뭔지 모르지. 벼룩시장 보니까 무슨 어디 뭐 카페인가 뭐 이런데 그 손님과의 간단한 대화 커피만 갖다 주는데 근데 그 다방이랑 안 썼어요. 그 부산인데 그 카페처럼 이렇게 해가지고 손님과 간단한 대화 그다음 차만 서빙하면 간단한 된대요. 대화 나도 하지. 뭐 그래가지고 전화했지 뭐. 근데 돈이 무려 그때 당시에 300만 원. 10몇 년 전인데 300만 원이면 지금 엄청난 돈이죠. 지금 300만 원이 지금 기본이 300만 원인 거예요. 그래가지고 거기다 전화하니까 어떤 여자분이 받더라고요. 그래서 받아가지고 내가 전화를 했지. 전화를 하니까 말투도 그대로예요. 그래서 근데 제가 이제 말투가 이런데 이렇습니까? 하면서 이러니까
괜찮다면서 얼굴도 안 오라고. 보고, 어서하지. 얼굴도 안 그래서 보고. 이 좋은 소식을 내가 혼자 갈 수는 없잖아 일하러. 그래가지고 또 우리 자랑했구나. 동네 자랑을 네. 그 신문을 들고 가가지고 야 니 한 달에 120만 원밖에 못 버는데 여기 300만 원씩 다른 해준다는데 것도 모르고. 같이 가자고. 근데 그게 우리 숙모였어요. 숙모 한 달에 120만 원 못 버는데 여기 300만 원씩 준다니까 숙모 여기 같이 가자고 막 그랬어요. 그랬는데 우리 삼촌이 퇴근하면서 우리 숙모도 모른단 말이야. 융이라는 게 뭔지 모르지만 모르지. 야 유미야 그런 일이야. 야 니는 어디서 이런 거? 야 야, 나한테 야. 뭐 맞아요. 야 또리또리하다 이런 느낌. 맞아, 맞아, 우리 사람들. 삼촌인데다 이거 해가지고 가자 해가지고 삼촌이 저녁에 왔는데 우리 삼촌은 또 남자들은 유흥을 알더만. 아, 알지. 그래서 딱 보더니 안다. 픽 웃으면서 샤워하러 들어가는 거예요. 그래가지고 이제 숙모도 허락 받았겠다 생각하고 지금 저녁 먹을 때까지 기다렸지 뭐. 기다렸는데 리모 막 얘기하다가 우리 삼촌은 이거는 뭐 대화하는 게 아니고 어디서 남자도 지금 200 벌기 힘든데 그치. 그때 160 이렇게 벌었거든요. 어디 300만 원을 누가 그냥 주냐 이러면서 막 아따붙다 하는데 내가 주겠다는 게 아니고 내가 거짓말하는 게 아니고 여기 신문에 이렇게 써져 있다. 아니 신문을 믿어야지. 그치. 그리고 내가 전화를 했는데 내가 말투가 이상하다고 했는데 오라더라. 오. 내가 그때 한나온 나온 지 한 달쯤 한 달 채 안 됐을 때예요. 그렇지. 그러니까 우리 삼촌이 막 뭐라더니 막 그 리모컨 때문에 아담 묶이지만 내가 이게 거기 안 들어간단 섞이지 말이야. 마. 섞이지. 완전 말이 안 들어가. 네, 나는 섞이지. 우리 삼촌한테 네. 지득북져서 했어. 속으로 했지만 지득북져서 해서 조선에서 와가지고 아무것도 모르면서 이 신문에 이렇게 나온 것도 믿지 않는다 이런다. 노동신문인가 하지 뭐. 신문이. 그랬어요. 그랬는데 우리 삼촌이 리모컨을 있다가 너무 말 안 들으니까 이렇게 해서 쫙 던지면서 저 쌍 갓나 새끼 그게 몸 파는 데다 이러는 거예요. 몸 파는 데다. 근데 나는 왜 몸 파는 데인데 왜 이게 유흥이라는 페이지에 나와 있지? 나는 유흥이란 말을 몰랐어요. 그치, 뭐, 창고에 참을 게 유흥이란 게 나쁜 얘기는 아닌데, 그치? 그래서 유흥이라 찍어 노래방도 유흥이라고 부르고. 그건 노래 연습장이에요. 아, 그런가? 네. 그랬어요. 근데 그 네. 페이지에 유흥이라는 있는 거 그거를 설명하고 뭐 막 이러는 거예요. 그래서 안 나는 들어가겠지. 그래서 아깝더라고. 그래서 다시 300만 원 전화하니까 아깝지. 다시 전화하니까 저녁에라도 면접 보러 오라는 거야. 오, 말투가 사람이 괜찮아가지고. 급했구나. 예, 예. 빨리 사람 끌어들여. 그래서 나 일단 알았습니다. 얼마나 좋아했을까. 그치, 완전 그 사람이 좋았지. 땡 잡았지. 그치. 알았다고 그러고서 삼촌한테 또 어떻게 할까 갈까 말까 하다가 우리 숙모는 그래도 이 정신 상태가 이게 말귀를 알아듣더라고요. 그래서 야 유미야 그러지 마라 거기 아무리 생각해도 그러게. 삼촌 말이 맞는 것 같아 맞아. 이러더라고. 남은 게 몸밖에 예, 예. 없는데 그래서 이거까지 적응을- 가면 어떡하냐 이래. 그치? 어이 언니 오늘 왜 이러지? 뭐 이거까지 말면 아니 저 삼촌이 몸 파는 데라 했다며. 네, 아, 그러니까 진짜. 내가 말을 너무 못 알아들으니까 남은 게 몸밖에 없는데. 무슨 팔고 몸 파는 데다 이러더라고. 그래서 그래서 내가 팔아도 되는데. 네. 오늘 남도 선물 싹 다 들었네요. 아이, 근데 네. 나는 좀 너희들하고 좀 다른 게 38이 우리나라에 왔어. 네. 그러니까 이게 알골이 약간 이렇게 딱 굳어지려고 할 때 왔어. 우리 북한에서 38이면 중년에도 넘어가. 할머니를 가까이 여기에서 간다. 여기 한 그치. 50대도 보니까. 그래서 왔는데 그래도 이제 무슨 컴퓨터를 하나를 배워야 무슨 어디 가서 뭘 찍든가 한대. 그래서 맞아요. 컴퓨터 학원 갔는데 대단하네. 그 하나원에 있을 때 컴퓨터를 배워주잖아. 근데 나는 하나원에 있을 때 눈 수술을 했단 말이야. 그 서울대병원에 가서. 그러니까 눈에다 하나 이제 그 부상병처럼 맨날 하얀 거 끼고 이 다니다 언니는 보니까. 종합병원? 그러니까 네. 컴퓨터를 못 배웠어. 자판 치는 것도 모르고 나왔는데 컴퓨터 학원에 갔어. 20대 아이들이 쭉 있고 내 뒤는 또 할아버지들이 쭉 앉아있고 이상하더라고. 각계각층이 모였는데. 선생님이 자 여러분 자 이제 컴퓨터를 배우겠는데 일단 기초로 마우스를 드세요 이러는 거야. 마우스가 뭐지 모르죠. 마우스를 들라는 거야. 그래가지고 마우스 끈이 달린 거 이렇게 훑들었어. 이게 다른 이렇게 20대 아이들은 네. 그래도 금방 하는데 네. 이게 좀 힘들어. 그리고 이게 타이핑도 늦고 그래가지고 처음에는 막 이렇게 독수리를 막 쳤는데 그게 제일 힘들었고 이게 나이가 있으니까. 그리고 두 번째 힘들었던 게 컴퓨터가 제일 힘들긴 하죠. 하나센터를 하나원에서 나오면 하나센터를 다니는데 우리 하나센터가 등촌인가 어디 있었어. 서울에 있었어. 그럼 5호선을 타야 되는데 그러니까 무조건 그쪽으로 가면 그 차를 타는데 그 팽을 탄 거야. 그래가지고 참 차를 선생님이 배워준 대로 탔다고 쳐가지고 앉았지 눈을 딱 떠서 안 보니까 쓰고 그냥 쭉 김포공항에서 내리는 지나온 거야. 근데 그때 진짜 거짓말이 아닌데 사람들이 다 이어폰을 끼고 노래를 듣든지 영상을 보고 지나가는 거야. 그러니까
진짜 그러지 않아도 진짜 그냥 머리도 새까맣고 눈썹도 새까맣게 바른 아이가 어안이 벙벙한 거야. 그래가지고 그 김포공항 여기서 이렇게 내려가지고 지나가는 사람이 있으면 이렇게 따라가 아저씨 아저씨 하는데 그냥 지나가는 거야. 그리고 또 어떤 아가씨가 지나가는데 저기요 저기요 하는데 그냥 가는데 이어폰 끼쓰니까 그치 멋진 말을 내가 물어봐야 되는데 누구도 나를 안 보는 거야. 그때 정말 앉아서 그냥 나라를 잃은 것처럼 펑펑 울었는데 내가 내 집으로 갈 수 있을까? 그러니까 이제 김포공항까지 오니까 내가 이 차를 많이 타고 당황스러웠네. 내 집까지 갈 수가 그때 이 세상에 내가 하늘에서 혼자 떨어진 아 느낌? 근데 그거도 저도 경험했어요. 그래서 나는 그때 그게 지금도 그게 지금 되게 남아. 맞아요. 트라우마 거서 많이 맞아. 네, 오늘은 한국에 와가지고 당황했던 여러 가지 일들이 많았는데 오늘 그 중에서 정착을 하면서 몰라서 그 힘들었던 네 그런 이야기를 나눠봤습니다. 네. 오늘도 영상을 시청해주셔서 감사합니다. 저희는 다음에 또 만나요.